的机場哈。我哋而家咧就出發去。好，我們今天上午。哇！而家咧，我哋就過呢一條橋啦。呢個頤和園佢嘅歷史咧就喺清朝嘅乾隆時間，即係1736至到1796年啦。咁當時嘅乾隆皇帝咧命令咧喺原有嘅清漪園基礎上面進行一個擴建同埋一個改造，將打造成為一個大型嘅皇家園林，咪就係咁噶啦。喂，北京烤鴨喎，喂！北京烤鴨，北京烤鴨喎，北京烤鴨。頭先咧就行咗呢個知春亭啊。原本3點幾嘅機，延遲到而家7點。Always feel brand new, sipping on a smoothie, chilling by the shore. Got my shades on, feeling like I can't be ignored.